రోజు సాయంకాలం స్నాక్స్ అండి చాట్ చేస్తున్నానండి. ఇదిగోండి ఇలాగ బండిలు పెట్టాను. ఇదిగోండి కాబోలి శనగలు రాత్రి నానబెట్టుకొని బాయిల్ చేసుకొని ఇలా ఉంచుకున్నాను. ఇప్పుడు బండిలు పెట్టుకోవాలండి. ఇదిగోండి 3 స్పూన్లు ఆయిల్ వేసానండి. జీలకర్ర వేస్తున్నానండి 1 స్పూను. ఎండుమిర్చి అండి 3, బిర్యానీ ఆకండి, బిర్యానీ ఆకులు 2 వేసాను. ఉల్లిపాయలండి ఉండగా చిన్న ముక్కలు కోసుకోవాలండి. ఇలా ఫ్రై చేసుకోవాలండి. ఇది గోల్డెన్ కలర్ వరకు వచ్చే వరకు ఫ్రై చేసుకోవాలండి. ఒక 10 నిమిషాలు ఇలా మూత పెడదాం. ఫ్రై అయింది అంటే ఇలా కొంచెం వేగుతుంది. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నామండి 1 స్పూన్. పచ్చి వాసన పోయినంత వరకు వేపుకోవాలండి. ఇప్పుడు టమాటాలండి 2 టమాటాలు ఇలా ఎర్రగా ఉన్న టమాటాలు చిన్న ముక్కలుగా కోసుకొని ఇలా వేసుకోవాలి. ఇది కూడా ఇలా ఫ్రై అవ్వాలి. బాగా ఫ్రై చేసుకోవాలండి. చూసారా ఆయిల్ వచ్చేస్తుంది. అంటే మనకు బాగా ఫ్రై అవుతున్నట్టుగా అయిందండి. ఇప్పుడు మనం ధనియాల పొడి వేసుకోవాలి. 1 స్పూన్ వేసాను. పసుపు అండి చిన్న స్పూన్తో 1/2 స్పూన్. సాల్ట్ 2 స్పూన్స్ వేసాను. చాట్ మసాలా అండి 1/2 స్పూన్ వేసాను. దాన్ని బాగా కలపాలండి. ఇలాగా అవి వేగిపోయండి. చూసారా ఆయిల్ వచ్చింది. ఇప్పుడు మనం ఇలాగ కాబోలి శనగలు వేసుకోవాలి. బాగా ఇలా కలపాలి. వాటర్ వేసుకోవాలి. ఇలా బాయిల్ అవ్వాలండి. 5 మినిట్స్ మూత పెట్టుకోండి. నా వీడియోని చూస్తున్న వాళ్ళందరూ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ కూడా చేయండి. ఓకేనండి. థ్యాంక్స్ అండి.